ޤައުމިއްޔަތުގެ މަފްހޫމާމެދު ދުނިޔޭގެ އެކި ޢިލްމުވެރިންގެ އެކި ބުނުންތައް ވޭ. އެއިން ކޮންމެ ބުނުމަކީވެސް ކޮންމެވެސް ޤައުމެއްގެ ޤައުމުވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ ކުރާންވީ ކަންކަމުގެ މައްޗަށް އެކުލެވިފައިވާ ބުނުމެއް. ދިވެހީންގެ ޤައުމިއްޔަތަކީ ދިވެހީންގެ ދިވެހި ވަންތަކަން ނުވަތަ ދިވެހި ގޮތްތައް ދެމެހެއްޓުމުގެ މައްޗަށް ކުރަންޖެހޭ އެންމެހާ ކަމެއް. ދިވެހި ދައުލަތް ދެމި އޮންނާނެ ސަބަބުތައް އޭގާ ހިމެނޭ. މިނިވަންކަމާއެކީ ދެމިތިބުމަށްޓަކާ ދިވެހިން ކުރި އަދި ކުރާ ތަޖުރިބާތަކާ ކުރަންޖެހޭ ނުވަތަ ޖެހިދާނެ ތަޖުރިބާތައްވެސް އޭގާ ހިމެނޭ. ޤައުމިއްޔަތު މި ކިޔަނީ ބަޔަކު ވަކި ސިފަތަކެއް، ވަކި ޚާއްޞަ ކަންތައްތަކެއް އެކުވެގެންވާ ވަކި ބަޔަކު، އެބަޔަކު ދެމިތިބުމަށްޓަކާ ތަނެއްގަ ތިބެ ކުރާ ތަޖުރިބާޔަށް. ދިވެހި ޤައުމިއްޔަތަކީ ދިވެހިން މި ފަސްގަނޑުގަ، ދިވެހިން މި ކަނޑުގަ މިނިވަންކަމާ އެކީގަ ދެމިތިބުމަށް ކުރި ނުވަތަ ކުރަމުން ދާ ތަޖުރިބާގެ ވާހަކަ. ދިވެހި ޤައުމިއްޔަތުގަ 4000އަށްވުރެ ގިނަ އަހަރުވީ ދިވެހިންގެ ދައުލަތް ދެމެހެއްޓުމަށްޓަކާ އެއްބައިވަންތަކަމާ، އެއް ސަގާފަތަކާ، އެއް އާދަކާދައެއްގެ މަތީ ދެމިތިބެ ދިވެހިންވި ޤުރުބާނީ ހިމެނޭ. އެކަކު އަނެކަކާ ދެމެދު ބޭއްވި ޤައުމިއްޔަތުގެ ވަރުގަދަ ގުޅުން ހިމެނޭ. މިހާ ގިނަ ދުވަސް ވަންދެން މިނިވަންކަންމަތީ ދިވެހިން ދެމިތިބި އެއް ސަބަބަކީ، އެއްބަނޑު އެއްބަފާ ބައެއްފަދައިން އެކަކު އަނެކަކަށް އަޅާލުން. މި ރާއްޖެ ދިވެހިންގެ ރާއްޖޭގެ ގޮތުގަ ދެމި އޮތުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ ކަމެއްގަ ދިވެހިންވީ ހީވާގި ޖެހިލުންކުޑަ ބަޔަކަށް. ވަކިވަކިން އޮތް ރަށްތަކެއްގެ މަތީ ދެމިތިބުމަށްޓަކާ އަޅުގަނޑުމެންގެ ކާބަފައިން ގިނަ މަސައްކަތްތަކެއް ކުރި. ބޮލި ހިލާ އެ ބޮލިތައް ރާއްޖޭން ބޭރަށް އެކްސްޕޯޓް ކުރި. ޖަޒީރާ ރަށްތަކުގަ ހެދިފާ ހުރި ރުއްގަހުން ކާނާ ހޯދި. ބިޔަ ކާނި ގަސްތަކާ ކުރެދެން ދިރިއުޅުމުގެ އެހެން ބޭނުންތައް ފުއްދި. އިންޖީނާ އެކު ހުރިހާ ދޯންޏެއް، ޤައުމުގަ ވީހާ ދަނީ މަހަށް ދޯންޏެއް، ދަނީ މަހަށް ދޯންޏެއް. ވަށައިގެންވީ މި ދިވެހި ކަނޑުތަކުގަ ސާބިތުކަމާއެކު ވެރިކަން ކުރި. ދިވެހިންނަކީ އެބައިމީހުންގެ ވަށައިގެންވާ ކަނޑުތަކަށް ފަރިތަ ބައެއް. އެ ކަނޑަށް ވެރިވެގަތުމަށް އައި ކޮންމެ ބައެއްގެ މައްޗަށް ގަދަވީ ދިވެހިން. ކޮންމެއަކަސް މިގޮތުގަ މިއަދާ ހަމަޔަށްވެސް ދިވެހިން ދެމިތިބީ މަތިވެރި ޤައުމިއްޔަތެއް އޮތުމުގެ ސަބަބުން. އަދި އެކަމަށްޓަކާ ކުރި ބުރަ މަސައްކަތްތަކެއްގެ ސަބަބުން. ޤައުމިއްޔަތެއްގަ މިއޮންނަނީ މައިގަނޑު ދެ އަސާސެއް. އެއީ އެއްބައެއްގެ ގޮތުގަ ވުމާ ދެމިތިބެން ބޭނުންވުމާ. އެއްބައެއްގެ ގޮތުގަ ވުމާ ދެމިތިބެން ބޭނުންވުމާ. އެއީ ޤައުމިއްޔަތެއްގަ އޮންނަ މައިގަނޑު ދެ ބަޔަކީ، ދެ އަސާސަކީ، ދެ ބިންގަލަކީ. ޤައުމެއްގެ ގޮތުގަ ދިވެހިން ދެމިތިބޭއިރު، ދުނިޔޭގެ ވަޔާ އޮއެވަރުގެ ތެރެއިން ދިވެހިންގެ މިނިވަންކަމަށް ލޮޅުންއެރި އެތައް ހާދިސާއެއް ހިނގި. އެތައް ފަހަރަކު 1500ގެ އަހަރުތަކުގަ ކަނޑުގެ ބާޒުގެ ނަމުން މަޝްހޫރުވެފަ އޮތް ޕޯޗުގީޒުންގެ ނާތައް ރާއްޖެ ހިފުމަށް ވެރިރަށް މާލެ ބަނދަރުކުރި. ނަމަވެސް ކޮންމެ ފަހަރަކުވެސް މި ޤައުމުގެ ހިމާޔަތަށްޓަކާ ހިތްތަކުގަ ބިންވަޅު ނެގިފަ އޮތް ވަރުގަދަ ޤައުމިއްޔަތުގެ ރޫޙެއްގެ ސަބަބުން ދިފާޢުގަ ދިވެހިން ހަނގުރާމަ ކުރި. މަދު ފަހަރަކު ނަމަވެސް ދިވެހި ދައުލަތް އަޅުވެތިކަމުގެ ރަހަ ދެކެން ޖެހުނު ފަހަރުތައް ވެސް އައި. އެއިން އެއްފަހަރަކީ 1558 ވަނަ އަހަރު ޕޯޗުގީޒުންގެ އަތްދަށަށް ދިވެހި ޤައުމު ދިޔަ ދިޔުން. އެމީހުންގެ އަޅުވެތިކަމުގަ 15 އަހަރާ ދުވަސްކޮޅަކު ދިވެހިން ހޭދަކުރި. މި އަޅުވެތިކަން ނިމުމަކަށް ގެނެސް، ދިވެހި ފަސްގަނޑުން ޕޯޗުގީޒުން ފައްސާލީ، ޤައުމިއްޔަތުގެ ރޫޙުން ހިތްފުރިފާވި މަތިވެރި އަބުޠާލުންތަކެއް. ބޮޑުތިލަދުންމަތިން ފާޅުވި ފަޖުރު ތަރިއެއްގެ ސަބަބުން. ހާއަލިފު އުތީމަށް ނިސްބަތްވާ މުޙައްމަދު ތަކުރުފާނާ، އެ ތަކުރުފާނުގެ އެއްބަފާ ޢަލީ ތަކުރުފާނާ، އެއްބަނޑު އެއްބަފާ ޙަސަން ތަކުރުފާނާ، ތިން ބެއިން ޖިހާދުގެ ކަމަރު ބެންނެވި. މިނިވަންކަމާއެކު ދެމިތިބުމުގެ ވަރުގަދަ ރޫޙެއްގާ އަޅުވެތިކަމުން ސަލާމަތްވުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެއްވި. މުޙައްމަދު ތަކުރުފާނު އިސްވެ ރުކުރުވާލެއްވި ލަޝްކަރުން ވަރަށް ގިނަ ދުވަހަށް ދެމިގެންދިޔަ ވަރުގަދަ ގެރިއްލާ ހަނގުރާމައެއް ކުރެއްވި. ރާއްޖެއަށް މިނިވަންކަން ހޯއްދަވައިދެއްވީ މީލާދީ ގޮތުން 1573 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހު. މި ދުވަހަކީ ދިވެހި ތާރީޚު ދުށް ކަޅު ދުވަސްތަކަކަށް ނިމުން އައި ދުވަހެއް. އެހެނީ ތާރީޚީ ފަތްފުށްތަކުން އެނގޭ ގޮތުގަ އިންޑިއާގެ މަލާބާރު ރާޖާއިންގެ ވެރިކަމުގަ ޕޯޗުގީޒުން އައްސުލްޠާން ކަޅު މުޙައްމަދު ޝިރީ ދަންމަރު ބަވަނަ މަހާރަދުންނަށް ދިވެހި ރަސްކަން ހޯދާދިނީ ރާއްޖެއަށް ލިބޭ އާމްދަނީން ބައެއް ޕޯޗުގީޒުންނަށާ މަލާބާރު ރާޖާއިންނަށް ދޭމަތިން. އެއީ 1512 ވަނަ އަހަރާ 1529 ވަނަ އަހަރާ ދެމެދު. ޕޯޗުގީޒުންނަށް ދިވެހިން ދެމުން އައި ބައި ހުއްޓުވާލީ ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން މުޙައްމަދު ތަކުރުފާނު ދިވެހި ޤައުމު މިނިވަންކޮށްދެއްވި ހިސާބުން ފެށިގެން. މިކަމުން ދޭހަކޮށްދެނީ، އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ރާއްޖެ ދިއުމުގެ މާ ކުރިންވެސް އެކި ދައުލަތްތަކުގެ ހިމާޔަތުގަ ދިވެހި ރާއްޖެ އޮތްކަން. އެހެން ނަމަވެސް، ހިމާޔަތްތަކުންނާ އަޅުވެތިކަމުން އަރާގަނެ، ދައުލަތް ދިފާޢުކުރުމުގެ ސަގާފަތެއް ދިވެހިންގެ މެދުގަ އޮތް. މިއީ ދިވެހިންގެ މެދުގަ ވަރުގަދަ ޤައުމިއްޔަތެއް އޮތްކަން ދޭހަކޮށްދޭ ކަމެއް. ބޮޑުތަކުރުފާނަށް ފަހުވެސް މި ޤައުމުގެ ދިފާޢުގަ އެތައް ފަހަރަކު ދިވެހިން އަތުކުރި އޮޅާލި. އެގޮތުން އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން އެއްވަނަ ނުވަތަ ބޮޑުރަސްގެފާނު ކަޅުތުއްކަލާގެ ދުވަސްވަރު މަލާބާރުގެ ރަސްގެފާނާ ޕޯޗުގީޒުން ގުޅިގެން 15 އުޅަނދުގެ މައްޗަށް އެކުލެވޭ ބޮޑު ލަޝްކަރެއް މާލެ އައި. ކަޅުތުއްކަލާ ދުޝްމަނުން ބަލި ކުރެއްވި. ޕޯޗުގީޒުންގެ އެހީތެރިކަމާއެކު ހަތަރު ފަހަރަކު މަލާބާރީން ރާއްޖެ އައިސް ހަމަލާދީ ނާކާމިޔާބުވި. އޭގެ ފަހުން އައްސުލްޠާން އަލް މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީން ތިންވަނަ މަޝްހޫރު ނަމުން ކޮރުބަންޑާރައިންގެ ރަސްކަމުގަ ކަންނަންނޫރު ރާޖާ މާލެ ހިފުމަށް ލަޝްކަރެއް ފޮނުވި. އެއީ މީލާދީ ގޮތުން 1753 ވަނަ އަހަރު. ހިޖުރީ ގޮތުން 1166 ވަނަ އަހަރު. އެފަހަރު މާލެ އޮތީ ދިފާޢީ ގޮތުން އެކަމަށް ތައްޔާރުވެގެނެއް ނޫން. ރަދުން ބޭނުންފުޅުވީ ވާހަކަ ދައްކާގެން ގޮތެއް ހަމަޖެއްސެވުމަށް. މަލާބާރީން ހުށައެޅީ އެ ވާހަކަތައް އެމީހުންގެ ވެރިނަމުގަ ބޭއްވުމަށް. އެގޮތަށް ކަންކުރުމަށް ރަދުން ނިންމެވި. ކޮންމެއަކަސް މަކަރާ ހީލަތުން ރަދުން ހައްޔަރުކޮށް އެމީހުން ގެންދިޔަ. ކޮންމެއަކަސް މަލާބާރީންގެ ދަށަށް ވެރިރަށް މާލެ ދިޔަ. ދިވެހި ދައުލަތް އަނެއްކާވެސް އަޅުވެތިކަމުގެ ތެރެއަށް ވެއްޓުނު. ދިވެހިންގެ މައްޗަށް މަލާބާރީން ވެރިކަން ކުރާތާ 3 މަހާ 20 ދުވަސް ވީ ފަހުން، ކާފު ހުރައަށް ނިސްބަތްވެވަޑައިގަންނަވާ މުލީގޭ ދޮން ޙަސަން މަނިކުފާނު މަޝްހޫރު ނަމުންނަމަ ދޮންބަންޑާރައިން މަލާބާރީންގެ އަތްދަށުން ދިވެހި ޤައުމު މިނިވަން ކޮށްދެއްވި. ދޮންބަންޑާރައިން ދިވެހި ތަޚުތަށް އިސްވެވަޑައިގަތުމަށްފަހުވެސް ތިން ފަހަރެއްގެ މަތިން ރާޖާގެ ލަޝްކަރުތައް ރާއްޖެއަށް ހަމަލާދިން. އެއިން ކޮންމެ ފަހަރަކުވެސް ދިވެހި ޤައުމު ދިފާޢު ކުރެއްވި. މަލާބާރުންނަށް އެތައް ނާކާމިޔާބީއަކާ ކުރިމަތިލާން ޖެހުނު. ބޮޑުތަކުރުފާނާ ދޮންބަންޑާރައިންގެ ޖިހާދާ އެކި ރަސްކަންތަކުގަ ދިވެހި ރާއްޖެ ދިފާޢުކޮށް، ދިވެހި ދައުލަތެއް ދެމެހެއްޓުމަށްޓަކާ ކޮށްފަވާ ބުރަ މަސައްކަތްތަކުން ދޭހަކޮށްދެނީ، ދިވެހި ޤައުމިއްޔަތުގެ ތެރެއިން ދިވެހިން ކޮށްފަވާ އުނދަގޫ ތަޖުރިބާތައް. ނަމަވެސް ދިވެހި ދައުލަތް ދެމެހެއްޓުމަށްޓަކާ ދިވެހިންގެ މެދުގަ އޮތް ވަރުގަދަ އަޒުމް. ޤައުމެއް އަބަދުވެސް މަސައްކަތް ކުރާނީ އެބަޔަކު އެއް ބައެއްގެ ގޮތުގަ ލާމެހިގެން ތިބުމަށާ އަދި އެގޮތުގަ އެބައެއްގެ ސަލާމަތަށްޓަކާ އެބަޔަކު ދެމިތިބެން ކުރާ މަސައްކަތަކަށް. ފީސް ފީސްވެ މުޅިން ދިޔަޔަސް ވިރިގެން ފަސްދާނުލެވުނު ކަށިތައް. ދިވެހިން ދެއްވާ އަސްލީ މިނިވަން ރޫޙޭ ލިބެނީ. ޤައުމަށް އައި މިނިވަން ނޫރާނީ ދައުރުން މި ހަނދާންތައް އާކުރަނީ. ދިވެހިން ދައުލަތެއްގެ ގޮތުގަ ދެމިތިބުމަށްޓަކާ ހަމައެކަނި މި ޤައުމު ދިފާޢުކޮށް ހަނގުރާމަ ކުރީކީއެއް ނޫން. ދިވެހިންނަކީ ކަނޑު ދަތުރުފަތުރު ކުރުމަށް ލޯބި ކުރި ބައެއް. އެކި ޤައުމުތަކަށް ވިޔަފާރިއާގެން ދިވެހިން ދަތުރު ކުރި. އިރުވައި މޫސުމުގަ އަރަބި ކަރަޔަށާ، ޚަލީޖް ފާރިސް ކަރަޔަށާ، އެފްރިކާ ބައްރުގެ އިރުމަތީ އައްސޭރީގަވާ ރަށްރަށަށް ދިވެހިން ދަތުރުކޮށް އުޅުނު. ހުޅަނގު މޫސުން އައުމުން އިންޑިއާ ކަނޑުގެ އިރުމަތީ އައްސޭރީގަވާ ރަށްރަށަށް ވިޔަފާރި ކުރުމަށް ދިވެހިން ދަތުރު ކުރޭ. މި ދަތުރުތައް ފަށަނީ އޭޕްރީލް މަހުގެ މެދެއްހާ ހިސާބުގަ. މި ރަށްރަށަކީ ބަންގާޅާ، ބަރުމާޔާ، ތައިލެންޑާ، އަސޭ ކަރަޔާ، އިންޑޮނޭޝިޔާގެ ރަށްރަށް. މި ރަށްރަށަށް ގޮސް އިރުވައި މޫސުން އަންނަންދެން ދިވެހިން ވިޔަފާރި ކުރަން ތިބޭ. އިރުވައި މޫސުން އައުމުން އެނބުރި ރާއްޖެ އާދޭ. އިހު ޒަމާނުގަ ފައިސާގެ ގޮތުގަ ބޭނުންކުރި ބޮލި އެންމެ ގިނައިން އެކްސްޕޯޓް ކުރި އެއް ގައުމަކީވެސް ދިވެހިރާއްޖެ. ކުރީގެ ތާރީޚު ލިޔުންތެރިންގެ ލިޔުންތައް މިކަމަށް ހެކިދޭ. ތާރީޚީ ލިޔުންތަކުން އެނގޭ ގޮތުގަ އެންމެ ޤަދީމީ ޒަމާނުންސުރެ ފައިސާޔާ ގަހަނާގެ ގޮތުގަ ދިވެހި ބޮލި ބޭނުންކޮށްފަވޭ. ވަރަށް ކުރީންސުރެ އެކި ތަކެއްޗަށް ބޮލިން އަގު ދިނުމަކީ ރާއްޖެއާ އިންޑިއާ ބައްރުގެ ޤައުމުތަކުގަ ގެންގުޅުނު އާދައެއް. އިހު ޒަމާނުގަ ބޮލި އެކްސްޕޯޓް ކުރުމުގެ މޮނޮޕޮލި ބާރަކީ ދިވެހިރާއްޖެ. މީލާދީން ދެވަނަ ޤަރުނުގަ އެ ޒަމާނުގެ ލިޔުންތެރިއެއް ކަމަށްވާ އަލް ބައިރޫނީ ރާއްޖެއަށް ދެއްވާފަވާ ނަމަކީ ބޮލީގެ ޖަޒީރާތައް. މީލާދީން 1100ގެ އަހަރުތަކުގަ މާކޯ ޕޯލޯ ލިޔުއްވާފަވާ ގޮތުން ސީނު ކަރާގައްޔާ ބަންގާޅުގަ ދިވެހި ބޮލި ބޭނުންކޮށްފަވޭ. މީލާދީން 1300ގެ އަހަރުތަކުގަ ރާއްޖެއައި ދަތުރުވެރިއެއް ކަމަށްވާ މަޝްހޫރު އިބުނު ބަތޫތާ ލިޔުއްވާފަވާ ގޮތުން ވިޔަފާރި ނާފަހަރު މާލެއަށް އައިސް ބޮލި އަރުވާ ބަރުކޮށްގެން ފުރާގެންދާ ކަމަށްވޭ. އޭނާ ލިޔުއްވާފަވާ ގޮތުން އެދުވަސްވަރު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ބޭނުންކުރި ބޮއްޔަކީ ރާއްޖެއިން އެކްސްޕޯޓް ކޮށްފަވާ ބޮލި. އެދުވަސްވަރު އެފްރިކާގަ 1150 ދިވެހި ބޮއްޔަށް ރަން ދީނާރެއް ލިބޭ ކަމަށް އިބުނު ބަތޫތާ ލިޔުއްވި. މީލާދީން 14 ވަނަ ޤަރުނުގެ މެދެއްހާ ހިސާބަށް އައިރު، އެފްރިކާގެ ސަހަރާތައް ހުރަސްކޮށް ހިނގަމުންދިޔަ ރަނާ އަޅުން ވިއްކުމުގެ ވިޔަފާރީގަ ޔަމަނާ ޤާހިރާޔާ މޮރޮކޯގަ ދިވެހި ބޮއްޔަކީ މުހިއްމު އެއްޗެއް. އެހެންކަމުން، ދިވެހިންނަކީ އެބައިމީހުންގެ ދެމިތިބުމަށްޓަކާ ވަރުގަދަ ވިޔަފާރިއެއް ކުރި ބައެއް. މިކަންކަމުން ދޭހަކޮށްދެނީ ވިޔަފާރިއާ އިޤްތިޞާދީ ދެމެހެއްޓެނިވިކަމަށް ދިވެހިން މަސައްކަތްކޮށްފަވާކަން. ދައުލަތެއްގެ ގޮތުގަ ދެމިތިބުމަށްޓަކާ ފުދުންތެރިކަމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަވާކަން. ދިވެހިންގެ މަސައްކަތްތެރިކަމަކީ ދިވެހި ޤައުމިއްޔަތުގެ އެއްބަހާ. ދިވެހިންގެ ތަޖުރިބާ އޮތީ މާ ކަނޑެއްގެ މެދުގަ. ދިވެހިންގެ ތަޖުރިބާ އޮތީ ކުދިކުދި ރަށްތަކެއްގަ. ދިވެހިންގެ ތަޖުރިބާ އޮތީ މަސްވެރިކަމާ ދަނޑުވެރިކަމުގެ މަތީގަ. އަދި ދިވެހިންގެ ތަޖުރިބާ އޮތީ ރާޅުގެ އުފުލުމާ ތިރިވުމުގެ ވެސް މަތީގަ. އެހެންނޫންތޯ؟ މޫސުމީ ބަދަލުވުންތަކެއްގެ މަތީގަ. މި ހުރިހާ ކަމެއް. އަދި ދިވެހިންގެ ތަޖުރިބާ އޮތީ އެއް ނަސްލަކަށް ލާމެހި ޒަމާނުއްސުރެ އެއް އާއިލާއެއްގެ ގޮތުގަ ދެމިތިބޭ ދެމިތިބުމެއްގެ މަތީގަ. ދިވެހިންގެ މި އިއްޒަތްތެރި ބިމުގަ، ދިވެހިންގެ މުބާރިކް ފެހި ދަނޑުގަ، ދިވެހިންގެ މުރާލިކަމާއެކުގަ، ރުވަމުން ދިޔަ ގަސްތައް ހޯދިދަނީ. ޤައުމަށް އައި މިނިވަން ނޫރާނީ ދައުރުން މި ހަނދާން އާކުރަނީ. ކޮންމެއަކަސް، ދިވެހި ޤައުމިއްޔަތު ގުޅިފާވަނީ ދިވެހިން ކުރި ތަޖުރިބާތަކާ، ދިވެހިންގެ އަސްލުތަކާ. އަޅުގަނޑުމެން ޒަމާނުންސުރެ ބޯލެނބި މަތިވެރިވެގެންވާ އިސްލާމް ދީނާ، ސަގާފަތާ، ވާހަކަދައްކަމުން އައި ބަހާ. ދެމިތިބުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި ކޮންމެ ހަނގުރާމަޔަކާ މަސައްކަތެއްގެ ފިކުރުގެ ފަހަތުގާ ވަނީ މި ސިފަތައް، ޤައުމިއްޔަތުގެ ސިފަތައް. މިއަދު އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، މި ސިފަތަކާ ގުޅުންހުރި ބައެއް ކަންކަން އަޅުގަނޑުމެންގެ ތެރެއިން ނެތެމުންދާ ކަމުގެ ހިތްދަތި އިޙްސާސް ކުރެވޭކަން. މިކަންކަން އަލުން އިޢާދަކުރަން ޖެހިފާވާކަން. 17 ނޮވެމްބަރު 2023ގަ ދިވެހި ޒަޢާމަތާ ހަވާލުވެވަޑައިގެންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ޚާއްޞަ މަޝްރޫޢެއް ފެއްޓެވި. މިއީ ދިވެހިންގެ ފިކުރާ ގުޅިފާވާ ޢިލްމީ މަޝްރޫޢެއް. އާދެ، ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ މަޝްރޫޢު. ދިވެހި ޤައުމިއްޔަތުން ދަސްވާނީ ދިވެހި ވަންތަކަން ކުރިއަރުވަން. މި ލޮބުވެތި ދިވެހި ރާއްޖެ ނުވަތަ ދިވެހި ފަސްގަނޑާ ދިވެހީން ހަވާލުވާން. ލޮބުވެތި އެންމެހާ ދިވެހި ރައްޔިތުން. އިންސާނުން އެމީހުން ދިރިއުޅޭ ފަސްގަނޑަށް ވަފާތެރިވެ، އެ ފަސްގަނޑު ދިފާޢުކޮށް، އެ ފަސްގަނޑަށް ފުރާނަ ދެނީ ކީއްވެތޯ؟ މިއީ ޢިލްމީ ގޮތުން ޖަވާބު ހޯދާފަވާ ސުވާލެއް. އެ ޖަވާބަކީ ކޮބާތޯ؟ އިންސާނާ އޭނާގެ ފަސްގަނޑަށްޓަކާ ފުރާނަ ދެނީ، އެ ފަސްގަނޑުން އޭނާގެ ފުރާނަ ސަލާމަތްކޮށްދެންޏާ. އާދެ، އޭނާ ދިރިއުޅޭ ފަސްގަނޑުން އޭނާގެ ބަނޑު ފުރާނަ މުއްތިކުރެވެންޏާ. މިސަބަބަށްޓަކާ އެ ފަސްގަނޑުގެ ދިފާޢުގަ އޭނާ ހޭލާ ހުރޭ. ދިވެހީންގެ މަސްކަނޑުތައް ދިވެހީން ޒަމާނުއްސުރެ ސަލާމަތްކުރާ ޠަބީޢީ ސިއްރަކީ، ދިވެހީން ބަނޑު ފުރާނަ މުއްތިކުރާ މާތް ރޯއްޖަކީ އެ ކަނޑުތަކުން ލިބޭ ރިޒުޤު ކަމުގައިވުން. އެ ކަނޑުތަކުގެ މައްޗަށް ދިވެހީންގެ ބާރު ގެއްލިއްޖެނަމަ، އެއީ ހައިހޫނު ކަމެއްގެ ފެށުންކަން ދިވެހީން ދަތުން. އެހެންވީމަ، މީގެ މާނައަކީ ކޮބާތޯ؟ ގައުމަށް ވަފާތެރި ދަރީން ބިނާކުރުމަށްޓަކާ މަސައްކަތްތެރި ޖީލުތަކެއް ބިނާކުރަން ޖެހޭކަން. ދިވެހީންގެ ފަސް ހިއްސު ދިވެހީންގެ މަސްގަނޑާ، ފަސްގަނޑާ އިހުއްސުރެ ގުޅިފާވާ ގޮތަށް އަންނާން އޮތްތާގަވެސް ގުޅުވާލަން ޖެހޭކަން. މިގޮތުން ބަލާއިރު، މަސައްކަތްތެރިކަން ބިނާވެފަ އޮންނަނީ ވަޒަންވެރިވުމުގެ މައްޗަށް، ދިރިއުޅުމެއް ލިބުމުގެ މައްޗަށް. އަންނަން އޮތް ދިވެހި ޖީލުތަކަކީ މި ބިމަށް ވަޒަންވެރި ޖީލުތަކަކަށް ހެދުން ކިތަންމެހާވެސް މުހިއްމު. މި ނުކުތާގަ ވަޒަންވެރިކަމޭ އަޅުގަނޑު މި ދަންނަވަނީ ފަހަރެއްގަވެސް ހަމައެކަނި ބޯހިޔާވަހިކަމަކަށް ނޫން. ވަޒަންވެރިކަމޭ މި ދަންނަވަނީ ދިރިއުޅުމުގެ މަސައްކަތްތެރިކަމާ އެކު ވަޒަނެއްގަ ދިރިއުޅުމަށް. ސަބަބަކީ، ތަނެއްގެ ބާރާ ނުފޫޒު އަބަދުވެސް އޮންނާނީ އެތަނެއްގެ މުއްސަނދިކަން ނުވަތަ ރިސޯސްތައް އެބައެއްގެ އަތުގަ އޮތް ބަޔަކަށް. ރިސޯސްތައް އަތްމައްޗަށް އަރާނީ މަސައްކަތްތެރިކަމާ ހުނަރުވެރިކަމުގެ ތެރެއިން. އަޅުގަނޑު ހިތުން ދިވެހިންގެ ހިތްތަކުގަ ދިވެހިން ކުރިއެރުމުގެ ވިސްނުން އެބައޮވޭ. ދިވެހިންގެ ހިތްތަކުގަ ދިވެހިން މާދަމާޔަށް ތަރައްޤީވުމުގެ ވިސްނުން އެބައޮވޭ. ދިވެހިންގެ ހިތްތަކުގަ ދިވެހިން ޢިލްމީ ބަޔަކަށް ވުމުގެ ވިސްނުން އެބައޮވޭ. ދުނިޔޭގެ ނަން ހިނގާ ބަޔަކަށް ވުމުގެ ވިސްނުން އެބައޮވޭ. މި ހުރިހާ ވިސްނުން އޮތީމާ އޭގެ މާނަޔަކީ ދިވެހި ޤައުމިއްޔަތުގެ މޫތައް ދިވެހިންގެ ހިތްތަކުގަ އެބަހުއްޓޭ. މި މަޝްރޫޢުގެ ދަށުން ޤައުމިއްޔަތުގެ ފިކުރުތައް، ދެމިތިބުމުގެ ފިކުރުތަކާ، ދިވެހި ވަންތަކަން މި ވަޠަނުގަ ދެމެހެއްޓުމަށް ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. ޤައުމިއްޔަތު މަޝްރޫޢުގެ ދަށުން ދިވެހި ތަރިކަ ދިރާސާކުރާ ޤައުމީ މަރުކަޒު އުފައްދަވާ، ދިވެހިންނާ ގުޅޭ އެކި ދިރާސާތައް ދަނީ ކުރަމުން. ދިވެހިންގެ އަސްލުތަކާ، ނަސްލާ، ޖީލުތަކުން މިއަދާ ހަމަޔަށް ދޫކޮށްފަ ހުރި ތަރިކަތައް މި މަރުކަޒުގެ ވިލަރެސްވެރިން ދިރާސާ ކުރަމުންދޭ. އަދި މި ދިރާސާތަކުގެ މައްޗަށް ލިޔުންތައް އެކުލަވާލެވި، ޤައުމިއްޔަތުގެ ފިކުރެއް އަދުގެ މުޖުތަމަޢުގެ މެދުގަ އަށަގެންނެވޭނެ. ދިވެހި ޤައުމިއްޔަތުގެ ކޮލެޖެއްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އުފައްދަވާފަ. މި ކޮލެޖަށް އިސްވާރުންތަކެއް ކަނޑައަޅުއްވާ، ދިވެހިންގެ ތާރީޚާ ގުޅިފައިވާ އެކި މައުޟޫޢުތަކަށް ސިންތާތަކާ މަހާސިންތާތައް ކޮލެޖުން ދަނީ ބާއްވަމުން. ކޮންމެއަކަސް، މިއަދު މިވަނީ ދިވެހި ޤައުމިއްޔަތުގެ އާ ޒަމާނެއް ފެށިފަ. ޤައުމީ ވިސްނުން އިހަށްވުރެ މާބޮޑަށް އަށަގެންނެވުމުގެ މަސައްކަތްތަކެއް ޤައުމީ ފެންވަރެއްގަ ފެށިފަ. ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރާ ދުވަހު ޢަޒުމް ކަނޑައަޅަންވީ، މި ޙުއްބުލް ވަޠަން މިނިވަންކަންމަތީ އަބަދަށް ބޭއްވުމަށް މަސައްކަތް ކުރުމަށް. ކާބަފައިންގެ މަސައްކަތާ ހިތްވަރުން އަޅުގަނޑުމެންނާ ހަވާލުކުރި މި ފަސްގަނޑު އަމާނާތްތެރިކަމާއެކު މާދަމާގެ ޖީލުތަކަށް ހަވާލުކުރުމަށް ޢަޒުމް ކަނޑައަޅަންޖެހޭ. މި ޢަޒުމަކީ ދިވެހި ޤައުމިއްޔަތުގެ ދިރުން. ފަޚުރާ ޝަރަފު ޤައުމިއްޔަތާ، ވަޙުދަތު ދިފާޢު ސަލާމަތާ، އަހުލުން މި ވަޠަނީ ހިންމަތާ، މިހުރީ މުވޭ ހުދު ފެހި ރަތާ. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އެމީހުންގެ ދިރިއުޅުން ދަތިވާން މެދުވެރިވި އަސްލު ސަބަބަކީ އެމީހުންނަށް ނުފެންނާތީއެއް ނޫން. އެ ކަނު މީހުންނޭ، އެއީ އަޅުގަނޑު ހަމަ އެންމެ ދެރަވާ ބަހަކީ އަޅުގަނޑުމެންނަށް އެގޮތަށް މުހާތަބު ކުރާތީވެ ކަނު މީހުންގެ ގޮތުގަ. ކަނު މީހަކާއި އިނދެގެން އުޅެނީ. ފާއިޒާގެ މަންމަ ފާއިޒާޔާ އެދުވަހު ދިރިއުޅުމެއް އުޅެވިދާނެތޯ ސުވާލުކުރީ، ފާއިޒާގެ މި ގުޅުމަށް އިންކާރު ކުރާތީއެއް ނޫން. ކޮންމެ މީހަކީ ވަރަށް ހަމަ ހަޔާތުގެ އެމީހަކު އެންމެ ލޯބިވާ މީހެއް ހާސިލް ކުރަން ވަރަށް މަސައްކަތް ކުރާނެ. އިސާހިތަކު އެ ފޮނިފޮނި އުއްމީދުތައް ވެއްޔާ މޮޑެވިދިޔަ. އަޅުގަނޑުމެން މަގުމަތިން ވެސް ހަމަ ފެންނާނީ އެކީގަ. އަޅުގަނޑުމެން ފިހާރައަކަށް